అనుకోండి, సపోజ్ ఏమైనా ఇండస్ట్రియల్ వర్కర్స్ లేదా ఫ్యాక్టరీ వర్కర్స్ పొలాల్లో పనిచేస్తున్నారు, ఆ స్మోక్కి డస్ట్కి పాలెన్ ఉంటుంది కదా, దానివల్ల మనకి ఇన్హలేషన్ వల్ల తీసుకోవడం వల్ల ఆస్తమా ట్రిగర్ అయ్యే ఛాన్స్ ఉంటుంది. అందుకని మనం ప్రొటెక్టివ్ మెజర్ కింద ముఖానికి గుడ్డ కట్టుకోవడం కానీ ఇలా చేస్తే మనకి ఆ స్మోక్ ఏదైతే ఉందో ఇన్హలేషన్ అవ్వకుండా ఉంటుంది అనమాట. అది కాకుండా మనం క్రమం తప్పకుండా ఇన్హేలర్స్ యూస్ చేయాల్సి వచ్చింది. ఆ పర్టికులర్ సీజన్లో కరెక్ట్ డోసేజ్లో ఇన్హేలర్స్ యూస్ చేస్తే అండ్ వన్స్ ఆ ట్రిగరింగ్ ఫ్యాక్టర్ పాస్ అయిపోయిన తర్వాత ఆపేయచ్చు దాన్ని మళ్ళీ. సో ఇలా కొన్ని ప్రొటెక్టివ్ మెజర్స్ తీసుకుంటే మనం తప్పకుండా ఆస్తమాని నివారించగలం. అంటే ముఖ్యంగా సార్ మీరు అన్నట్టుగా ఆస్తమా అనేది కేవలం పెద్దవాళ్ళకే వస్తుందా, చిన్నపిల్లల్లో కూడా ఈ ఆస్తమా సిమ్టమ్స్ అనేవి కనిపిస్తాయి? ఇంకోటి ముఖ్యంగా ఇక్కడ వంశపారపర్యంగా కూడా ఈ డిజీజ్ అనేది వస్తూ ఉంటుందని అంటారు, ఎంతవరకు నిజం అంటారు? నిజమే అండి. అది యాక్చువల్గా ఆస్తమా అనేది మోస్ట్లీ పిల్లల్లో వస్తుంది. చాలా మంది పిల్లలు అడల్ట్ ఏజ్కి వచ్చేసరికి ఈ ఆస్తమా అనే సమస్య ఆల్మోస్ట్ తగ్గిపోయింది. కొందరిలో ఏంటంటే అడల్ట్ ఏజ్లో కూడా ఆస్తమా వస్తుంది, దాన్నే మనం అడల్ట్ ఆన్సెట్ ఆస్తమా అంటాం. ఈ అడల్ట్ ఆన్సెట్ ఆస్తమా అనేది కొంచెం రేర్గా వస్తుంది, సో దానికి అంత భయపడాల్సిన అవసరం లేదు. బట్ ఈ ఎర్లీ ఏజ్లో వచ్చేదానికే కొంచెం జాగ్రత్తగా ఇన్హేలర్స్ అవి వాడితే మనకి అడల్ట్ ఏజ్లో ప్రోగ్రెస్ అవ్వకుండా ఉంటుంది. అండ్ జెనెటిక్గా కూడా వచ్చే ఛాన్సులు ఉన్నాయండి ఆస్తమా. దీన్నే జెనెటిక్ ప్రిడిస్పోజిషన్ అంటాం. ఐజీ లెవెల్స్, ఫ్యామిలీ హిస్టరీలో ఎవరికైనా ఆల్రెడీ ఎలర్జీ సమస్యలు, ఆస్తమా సమస్యలు ఉంటే ఖచ్చితంగా ఫ్యూచర్ జనరేషన్లో వచ్చే అవకాశాలు చాలా ఎక్కువ ఉంటాయి. సో దానికి మనం సపరేట్గా ఎలర్జిక్ టెస్టింగ్లు కూడా చేయించుకోవాలండి. అలా చేస్తే మనకి ఈ పర్టికులర్ ఎలర్జన్ వల్ల మనకి ఈ ఆస్తమా ట్రిగర్ అవుతుందా, అలా ట్రిగర్ అవుతే దాన్ని అవాయిడ్ చేయాల్సి వచ్చింది. అంటే ఈ మెయిన్ ఆస్తమాలో న్యూమోనియా కూడా ఒకటి. న్యూమోనియా అంటే ఏంటి, వీటి సిమ్టమ్స్ ఎలా ఉంటాయి? ఓకే, ఇప్పుడు ఆస్తమా అనేది ఒక అబ్స్ట్రక్టివ్ ఎయిర్వే డిసీజ్ అండి. న్యూమోనియా అనేది ఇన్ఫెక్షన్, లంగ్స్లో ఇన్ఫెక్షన్ రావడం. ఈ ఆస్తమా ఉన్న వాళ్ళలో రావచ్చు, ట్రిగరింగ్ ఫ్యాక్టర్ కింద న్యూమోనియా రావచ్చు. ఈ న్యూమోనియా అనేది ఏంటంటే మనకి లంగ్లో ఇన్ఫెక్షన్. ఇది చాలా రకాలు ఉంటాయండి వీటిల్లో. ఎలా అంటే మనకి బ్యాక్టీరియల్ న్యూమోనియాస్ ఉంటాయి, వైరల్ న్యూమోనియాస్ ఉంటాయి, ఫంగల్ న్యూమోనియాస్ ఉంటాయి. అది దేని వల్ల వస్తుందో మనం కనుక్కొని దాని ప్రకారంగా మనం ట్రీట్ చేసుకోవాలి. అంటే ఈ న్యూమోనియా అనేది కేవలం పెద్దవాళ్ళ వరకేనా, ఇది కూడా చిన్నపిల్లలకి వచ్చే ఛాన్సెస్ ఏమైనా ఉన్నాయా? పర్టికులర్ ఏజ్ ఏమన్నా ఉంటుందా? యాక్చువల్గా ఇది చిన్నపిల్లల నుంచి ముసలాళ్ళ దగ్గర ఎవరికైనా రావచ్చు. పర్టికులర్లీ చిన్నపిల్లల్లో, ఎల్డర్లీలో ఏంటంటే మనకి ఇమ్యూనిటీ అంత డెవలప్ అవ్వదు కాబట్టి వీళ్ళల్లో వచ్చే ఛాన్స్ ఎక్కువ ఉంటుంది. ఎక్కువ వచ్చిన దీని సివియరిటీ కూడా వీళ్ళలోనే ఎక్కువ ఉంటుంది. సో అందుకనే తప్పకుండా వీళ్ళల్లో ఎక్కువ జాగ్రత్తలు తీసుకోవాలి, వ్యాక్సినేషన్స్ తీసుకోవాలి. అంటే ఇప్పుడు మనకి ఆస్తమా ప్రాబ్లం ఉంది అని మనకి ఎలా తెలుస్తుంది? వాటి సిమ్టమ్స్ ఎలా ఉంటాయి? వాటికి ప్రాపర్ ట్రీట్మెంట్ ఎలా ఉంటుంది? ఆస్తమా ఎలా ఉంటుందంటే వీళ్ళల్లో సీజనల్ వేరియేషన్ ఉంటుంది. అంటే ఇప్పుడు పొద్దున